Fried chicken খাইতে কার না ভালা লাগে? আসসালামু আলাইকুম, welcome to Sylheti Foods Vlog. R Chowdhury ফার্মেসির অপোজিটে এমএফসি বা মাসুম ফুড কর্নার, তারা fried chicken sell দেইন। So fried chicken try করি দেখলাম। অ্যাকচুয়ালি প্রাইসটা আছিল 60 টেকা, প্রাইসটা একটু বেশি আছিল, আর চিকেনর পরিমাণ নাই বলতে নাই, কোয়ান্টিটিত যেলাখান দেখানি অইছে, চিকেন তো নাইও ভিতরে। কার গেছে কিলা লাগছে অবশ্যই সবে কমেন্ট করি জানাইবা, যারা যারা টেস্ট করছো।